மணியை கையில் வச்சுங்கோ, மணி பக்கத்தில் வச்சுங்கோ. ஆகமார்த்தம் து தேவானாம் கமனார்த்தம் து ரக்ஷசாம் குர்வே கண்டாரவம் தத்ர தேவதாஹ்வான் லாஞ்சனம். ஹரிஹி ஓம். குரவே சர்வலோகானாம் பிஷஜே பவரோகிணாம் நிதயே சர்வ வித்யானாம் ஸ்ரீ தட்சிணாமூர்த்தயே நம. சத்குரு சரணாரவிந்தாபியாம் நம. வேலு, நீங்கள் பூஜை ஆரம்பிக்கலாம். நீங்கள் அபிஷேகம் ஆரம்பிச்சுடலாம். ஓம் சத்குரு ஸ்ரீ சேஷாத்ரி சுவாமிகள் திருவடிக்கே. குருர் பிரம்மா குருர் விஷ்ணு குருர் தேவோ மகேஸ்வர குரு சாட்சாத் பரபிரம்ம தஸ்மை ஸ்ரீ குரவே நம. சுமுகைश्च एकदन्तैश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षो फालचन्द्रो गजानन। द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ भूः। नमो वात समस्त दुर्दक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं शुभे शोभने मुहूर्ते अद्य भ्रमणः द्वितीय परार्धे श्वेतवराहकल्पे वैवस्वतमन्वान्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बुद्वीपे भारतवर्षे भरतखण्डे दक्षिणे दण्डकारण्ये गोदावर्या दक्षिणे तीरे शालिवाहनशके बौद्धवातारे रामक्षेत्रे श्रीशिवक्षेत्रे अस्मिन् वर्तमाने व्यावहारिके चान्द्रमानेन प्रवादिषष्ट्याः संवत्सराणां मध्ये। हरिः ओं। नमो ब्रह्मण्यदेव गोब्राह्मणहिताय च जगत्पिताय कृष्णाय गीतामृतदुगे नमः। हर नम पार्वतीपदे हर हर महादेव। ओं नमः शिवाय, ओं नमः शिवाय। ओं सद्गुरु चरणारविन्दाभ्यां नमः। ओं नमः शिवाय, ओं नमः शिवाय, ओं नमः शिवाय, ओं नमः शिवाय। नमो वाक् समस्त दुर्लक्षद्वारा श्री परमेश्वर प्रीत्यर्थम् अस्माकं सह कुटुम्बानां क्षेमस्थैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं श्री सांब सदाशिव पंचायतन देवता प्रसाद सिद्ध्यर्थं यावत् शक्ति ज्ञान वाहनादि षोडशोपचार पूजां करिष्ये। अस्मिन् सर्व लोकव्याप्त சேஷாத்ரி சுவாமிகள் குரு பக்தானாம் சத்குரு ஸ்ரீ ராஜலிங்கல் சுவாமிகள் குரு பக்தானாம் க்ஷேமஸ்தைரிய வீரிய விஜய அபய ஆயு ஆரோக்கிய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்ம அர்த்த காம மோக்ஷ சதுர்வித பல புருஷார்த்த சித்தியர்த்தம் ஹரி ஓம். சர்வே குரு பக்த சமீபயோः ஸ்நேக ஆரோக்கியம் பிராப்தர்த்தம் योग्यता सिद्धिम अनुग्रहाणां हरि ओम हरि ओम हरि ओम। सर्वाभीष्ट सिद्ध्यर्थं समस्त सन्मंगलावाप्तिरस्तु। मंगलं कौशलेन्द्राय महनीय गुणात्मने चक्रवर्तितनूजाय सर्वभौमाय मंगलं। मंगलाशासनपरैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्ये सत्कृतार्यास्तु मंगलं। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यो परायणं पवित्राणां पवित्रं यो मंगलानां च मंगलं दैवतं देवतानां च भूतानां यो पिता। हरिः ओम। यतः सर्वाणि भूतानि भवन्त्यादिगमे युगागमे यस्मिन् च यान्ति अनिदेवस्य लोकप्रधानस्य जगन्नाथस्य रूपते विष्णोर्नाम सहस्रं मे शृणु पापपाहम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविर्ध्यानगम्यं वन्दे विष्णुं भोवैकरं सर्वलोकैकनाथं। हरिः ओं। श्रीकृष्णाय नमः। ॐ श्री कमलानाथाय नमः। ॐ श्री वासुदेवाय नमः। ॐ सनातनाय नमः। ॐ वासुदेवात्मजाय नमः। ॐ पुण्याय नमः। ॐ लीलामानुष विग्रहाय नमः। ॐ श्रीवत्स कौस्तुभधराय नमः। ॐ श्री यशोदा वत्सलाय नमः। ॐ श्री हरये नमः। ॐ चतुर्भुजा चक्र सिद्धाशङ्ख शङ्खायुधधराय नमः। ॐ देवकीनन्दनाय नमः। ॐ श्रीशाय नमः। ॐ नन्दगोपप्रियात्मजाय नमः। ॐ यमुनावेगसंहारिणे नमः। ॐ बलभद्रप्रियानुजाय नमः। ॐ पूतनाजीवितहराय नमः। ॐ शकटासुरभञ्जनाय नमः। ॐ नन्दव्रज जनानन्दने नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ नवनीत विलिप्ताङ्गाय नमः। ॐ नवनीत नटाय नमः। ॐ अनघाय नमः। ॐ नवनीत नववाहरिणे नमः। ॐ मुचुकुन्दप्रसादकाय नमः। ॐ षोडश स्त्रीसहस्रेक्षाय नमः। ॐ त्रिभङ्गिने नमः। ॐ मधुराकृते नमः। ॐ शुकवाघमृगदिने नमः। ॐ गोविन्दाय नमः। ॐ गोविदाम्बदये नमः। ॐ वत्सवाटिचराय नमः। ॐ अनन्ताय नमः। ॐ धेनुकासुरभञ्जनाय नमः। ॐ त्रिणीकृत तृणावर्ताय नमः। ॐ यमनार्जुनभञ्जनाय नमः। ॐ उत्तानतालवेत्रे नमः। ॐ तमालश्यामलाकृतये नमः। ॐ गोपी गोपगोपीश्वराय नमः। ॐ योगिने नमः। ॐ कोटिसूर्यसमप्रभाय नमः। ॐ इलापतये नमः। ॐ परस्मै ज्योतिषे नमः। ॐ यादवेन्द्राय नमः। ॐ यदुद्वधाय नमः। ॐ वनमालिने नमः। ॐ पीतवाससे नमः। ॐ पारिजातापहाराय नमः। ॐ गोवर्धनाचलोद्धत्रे नमः। ॐ गोपालाय नमः। ॐ सर्वपालकाय नमः। ॐ अजाय नमः। ॐ निरञ्जनाय नमः। ॐ कामजनकाय नमः। ॐ काञ्चलोचनाय नमः। मधुम्ने नमः। ॐ मधुरानाथाय नमः। ॐ द्वारकानायकाय नमः। ॐ बलिने नमः। ॐ वृन्दावनान्तसञ्चारिणे नमः। ॐ तुलसीदामभूषणाय नमः। ॐ शमन्तकमणिभद्रे नमः। ॐ नरनारायणात्मकाय नमः। ॐ कुब्जाकृष्णाम्बराधराय नमः। ॐ मायिने नमः। ॐ परमपुरुषाय नमः। ॐ मुष्टिकासुरचाणूरमल्लायुद्धविशारदाय नमः। ॐ संसारवैरिणे नमः। ॐ कंसारये नमः। ॐ मुरारये नमः। ॐ नरकान्तकाय नमः। ॐ अनादिब्रह्मचारिणे नमः। ॐ कृष्णाव्यसनकर्षकाय नमः। ॐ शिशुपालशिरःक्षेत्रे नमः। ॐ दुर्योधनकुलान्तकाय नमः। ॐ विद्राक्रूरवरदाय नमः। ॐ विश्वरूपप्रदर्शकाय नमः। ॐ सत्यवासे नमः। ॐ सत्यमङ्गला सत्यसङ्गपाय नमः। ॐ सत्यभामारथाय नमः। ॐ जयिने नमः। ॐ सुभद्रापूर्वजाय नमः। ॐ जिष्णवे नमः। भीष्ममुक्तिप्रदायकाय नमः। ॐ जगद्गुरवे नमः। ॐ जगन्नाथाय नमः। ॐ वेणुनादविशारदाय नमः। ॐ वृषभासुरविध्वंसिने नमः। ॐ बाणासुरकरान्तकाय नमः। ॐ युधिष्ठिरप्रतिष्ठाय नमः। ॐ बहिर्वदन्तकाय नमः। पार्थसारथये नमः। ॐ अव्यक्तगीतामृतमहोदये नमः। ॐ कालीयफणिमाणिक्यरञ्जित श्रीपदाम्बुजाय नमः। ॐ दामोदराय नमः। ॐ यज्ञभोक्त्रे नमः। ॐ दानवेन्द्रविनाशनाय नमः। ॐ नारायणाय नमः। ॐ परस्मै ब्रह्मणे नमः। पन्नगासनवाहनाय नमः। जलक्रीडासमासक्तगोपीवस्त्र अपहाराय नमः। ॐ पुण्यश्लोकाय नमः। ॐ तीर्थकराय नमः। ॐ वेदवेद्याय नमः। ॐ दयानिधये नमः। ॐ सर्वतीर्थात्मकाय नमः। ॐ सर्वग्रहरूपिणे नमः। ॐ परात्परस्मै नमः। ॐ श्रीमहाविष्णवे नमः। ॐ। नेत्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शरणमहं प्रपद्ये। ॐ शान्तदुर्गा परमेश्वरी देव्यै नमः। ॐ शिवं शिवकरं शान्तं शिवत्मानं शिवोत्तमं शिवमार्गप्रणेदारं प्रणतोऽस्मि सदाशिवं। हरिः ओं। नमो ब्रह्मणे देवाय गोब्राह्मणहिताय च जगत्पिताय कृष्णाय गीतामृतदुहे नमः। हर हर नमः पार्वतीपतये हर हर महादेव। ஓம் தென்னாட்டுடைய சிவனே போற்றி, எந்நாட்டவர்க்கும் இறைவா போற்றி, தென்னாட்டுடைய சிவனே போற்றி, எந்நாட்டவர்க்கும் இறைவா போற்றி. ஓம் நம சிவாய, ஓம் நம சிவாய, ஓம் நம சிவாய, ஓம் நம சிவாய. பெற்ற தாய் மகன் மறந்தாலும் பிள்ளை பெற்ற தாய் மறந்தாலும் உற்ற தேகத்தை உயிர் மறந்தாலும் உயிரை மேவிய உடல் மறந்தாலும் கற்ற நெஞ்சங்களை மறந்தாலும் கண்கள் நின்றிமைப்பது மறந்தாலும் நற்றவத்தவர் உள்ளிருந்தோங்கும் நம சிவாயத்தை நான் மறவேனே. ஓம் நம சிவாய, ஓம் நம சிவாய, ஓம் நம சிவாய. நம சிவாய வாழ்க, நாதம் தாழ்வாழ்க, இமை பொழுதும் என் நெஞ்சில் நீங்காதான் தாழ்வாழ்க. கோகழியாண்ட குருமனிதன் தாழ்வாழ்க, ஆகமம் ஆகி நின்று அன்னிப்பான் தாழ்வாழ்க. ஏகன் அநேகன் இறைவன் அடிவாழ்க, வேகம் கெடுத்தாண்ட வேந்தன் அடிவெல்க. பிறப்பருக்கும் பிஞ்சகந்தன் பெய்கடல்கள் வெல்க, புறத்தாக்கு சேயோன் தன் பூங்கழல்கள் வெல்க. கரம் குவிப்பான் உள்மகிழும் கோன்கழல்கள் வெல்க, சிரம் குவிப்பார் ஓங்குவிக்கும் சீரோன் கடல் வெல்க. ஈசன் அடி போற்றி, எந்தை அடி போற்றி, தேசன் அடி போற்றி, சிவன் சேவடி போற்றி, நேயத்தே நின்ற நிமலன் அடி போற்றி, மாயப்பிறப்பறுக்கும் மன்னன் அடி போற்றி, சீர் பெருந்துறை நம் தேவன் அடி போற்றி, ஆராத இன்பம் அருளும் மலை போற்றி, சிவன் அவன் என் சிந்தையுள் நின்ற அதனால் அவன் அருளாலே அவன் தாள் வணங்கி சிந்தை மகிழ சிவா புராணம் தன்னை முன்தேமினே முழுவதும் ஓய உரைப்பன் யான் கண்தான் தன் கருணை கண் காட்ட வந்தெய்தி எண்ணுதற்கு எட்டா எழிலார் கடல் இறைஞ்சி விண்ணிறைந்து மண்ணிறைந்து மிக்காய் விளங்கொழியாய் என்கிருந்து எல்லை இலாதானே. ஓம் நம சிவாய, ஓம் நம சிவாய, ஓம் நம சிவாய. நின் பெருஞ்சீர் புல்லா வினேன் புகழும் ஆருண் புல்லாகி கூடாகி புழுவாய் மரமாகி பல்விருகமாகி பறவாய் பாம்பாகி கல்லாய் மனிதராய் பேயாய் கணங்களாய் வல்லசுரராகி முனிவராய் தேவராய் செல்லா நின்ற இத்தாவர சங்கமத்துள் எல்லா பிறப்பும் பிறந்திழைத்தேன் எம்பெருமான் மெய்யே உன் பொன்னடிகள் கண்டின்று வீடுற்றேன். உய்யேன் உள்ளத்துள் ஓங்காரமாய் நின்ற மெய்யா விமலா விடைப்பாகா வேதங்கள் ஐயா என ஓங்கி ஆழ்ந்தகன்ற நுண்ணியனே வெய்யாய் தனியாய் ஏமானாம் விமலா பொய்யாயின எல்லாம் போயகல வந்தருளி மெய்ஞானமாகி மிளிர்கின்ற மெய்ச்சுடரே. ஓம் நம சிவாய, ஓம் நம சிவாய, ஓம் நம சிவாய. யஜ்ஞானமில்லாதேன் இன்பப் பெருமானேன் அஜ்ஞானம் தன்னை அகல்விக்கும் நல்லறிவே ஆக்கம் அளவு இறுதியில்லாய் அனைத்துலகும் ஆக்குவாய் காப்பாய் அழிப்பாய் அருள் தருவாய் போக்குவாய் என்னை புகுவிப்பாய் நின் தொழும்பின் நாற்றத்தின் நேரியாய் சேயாய் நனியானே மாற்றம் மனம் கழிய நின்ற மறையோனே கரந்த பால் கண்ணலோடு நெய் கலந்தால் போல சிறந்தடியார் சிந்தையினுள் தேனூறி நின்று பிறந்த பிறப்பருக்கும் எங்கள் பெருமான் நிறங்கள் ஓர் ஐந்துடையாய் விண்ணோர்கள் இணைத்த மறைந்திருந்தாய் எம்பெருமான் வல்வினையோன் தன்னை மறைந்திட மூடிய மாய இருளை அறம்பாவம் என்னும் அருங்கயிற்றால் கட்டி புறம் தோல் போர்த்து எங்கும் புழு அழுக்கு மூடி மலம் சோறும் 9 வாயில் குடேலி மலங்கி புலனைந்தும் வஞ்சனையை செய்ய விலங்கு மனத்தால் விமலா உனக்கு கலந்த அன்பாகி கசிந்து உருகும் நலந்தான் இல்லாத சிறியோர்க்கு நல்கி நிலந்தேன் மேல் வந்தருளி நீர் சுழ கழல்கள் காட்டி நாயிற்கடையாய் கிடந்த அடியேற்கு தாயிற் தயாவான தத்துவனே. ஓம் நம சிவாய, ஓம் நம சிவாய, ஓம் நம சிவாய. தாயிற் சிறந்த தயாவான தத்துவனே மாசற்ற ஜோதி மலர்ந்த மலர்ச்சுடரே தேசமே தேனார் அமுதே சிவபுரனே பாசமாம் பற்றறுத்து பாரிக்கும் ஆரியனே நேச அருள் புரிந்து நெஞ்சில் வஞ்சம் கெட பேராது நின்ற பெருங்கருணை பேராரே பேராது நின்ற பெருங்கருணை பேராரே ஆரா அமுதே அளவில்லா பெருமானே ஆரா அமுதே அளவில்லா பெருமானே ஓராதார் உள்ளத்து ஒளிக்கும் ஒளியானே ஓராதார் உள்ளத்து ஒளிக்கும் ஒளியானாய் நீராய் உருக்கி என் ஆறுராய் நின்றானே இன்பமும் துன்பமும் இல்லானே உள்ளானே அன்பர்க்கு அன்பனே யாவையுமாய் அல்லவுமாய் சூரியனே துன் இருளே தோன்றா பெருமாயானே ஆதியனே அந்தம் நடுவாய் அல்லானே ஈர்த்தன்னை எந்தை பெருமானே கூர்த்தமெய்ஞானத்தால் கொண்டுணர்ந்தம் கருத்தின் நோக்கரிய நோக்கே நுணுக்கரிய உணர்வே போக்கும் வரவும் புணர்வும் இலா புண்ணியனே காக்கும் என் காவலனே காண்பரிய பேரொளியே ஆற்றின்ற வெள்ளமே அத்தானுக்காய் நின்ற தோற்றச்சுடர் ஒளியாய் சொல்லாத உணர்வாய் மாற்றமாம் வையகத்தின் வெவ்வேறே வந்து அறிவாம் தேற்றனே தேற்றத் தெளிவே என் என் சிந்தையினுள் ஊற்றான உன்னாரமுதே உடையானே வேற்று விகார விடக்குடம்பின் உள்கிடப்பாற்றேன் எம்மையாரனேயோ என்று என்று போற்றி புகழ்ந்திருந்து மெய்யானான் மீட்டிங்கு வந்து வினை பிறவிசாராமே கள்ளப்புற குரம்பை கட்டழிக்க வல்லானே நல்லுருளில் நட்டம் பயின்றாடும் நீ நாதனே தில்லையுள் கூத்தனே தென்பாண்டி நாற்றானே அல்லல் பிறவி அறுப்பானே ஓவென்று சொல்லற்கு அரியனே சொல்லித் திருவடிக்கு சொல்லிய பாட்டின் புலனுணர்ந்து சொல்லுவார் சொல்லிய பாட்டின் பொருள் உணர்ந்து சொல்லுவார் செல்வர் சிவபுரத்தின் உள்ளார் சிவனடிக்கு பலோரும் ஏத்த பணிந்து சொல்லிய பாட்டின் பொருள் உணர்ந்து சொல்லுவார் செல்வர் சிவபுரத்தின் உள்ளார் சிவனடி கீழ்ப்பலோரும் ஏத்த பணிந்து. ஓம் திருச்சிற்றம்பலம், ஓம் திருச்சிற்றம்பலம், ஓம் திருச்சிற்றம்பலம், ஓம் திருச்சிற்றம்பலம், ஓம் திருச்சிற்றம்பலம், ஓம் திருச்சிற்றம்பலம், ஓம் திருச்சிற்றம்பலம். ஓம் சாம்ப சதாசிவ பஞ்சாயன தேவதாபியோ நம. பிரதட்சிண நமஸ்காரான் சமர்ப்பயாமி. பிரசன்னார்க்யம் கரிஷ்யே. ஓம் தத்புருஷாய வித்மஹே மகாதேவாய தீமஹி தன்னோ ருத்ர பிரச்சோதயாத். காத்யாயனாய வித்மஹே கன்யகுமார தீமஹி தன்னோ துர்கி பிரச்சோதயாத். ஓம் தத்புருஷாய வித்மஹே வக்ரதுண்டாய தீமஹி தன்னோ தந்தி பிரச்சோதயாத். ஓம் தத்புருஷாய வித்மஹே மகாசேனாய தீமஹி தன்ன ஷண்முக பிரச்சோதயாத். ஓம் தத்புருஷாய வித்மஹே சக்ரதுண்டாய தீமஹி தன்னோ நந்தி பிரச்சோதயாத். ஓம் நாராயணாய வித்மஹே வாசுதேவாய தீமஹி தன்னோ விஷ்ணு பிரச்சோதயாத். ஓம் மகாதேவ்யை ச வித்மஹே விஷ்ணுபத்னி ச தீமஹி தன்னோ லக்ஷ்மி பிரச்சோதயாத். ஓம் பாஸ்கராய வித்மஹே மகத்யுதிகராய தீமஹி தன்னோ ஆதித்ய பிரச்சோதயாத். ஓம் ஸ்ரீ சாம்பசிதாசிவ பஞ்சாயத்தன தேவதாபியோ நம. பிரசன்னாக்யம் சமர்ப்பயாமி. ஹரிஹி ஓம். ஓம் நமோ பகவதே வாசுதேவோம். யஜ்ஞேன யஜ்ஞமயஜந்த தேவாः தானி தர்மாணி பிரதமான்யாசன் தேகநாகம் மகிமானः சஜந்த யத்ர பூர்வே சாத்யா சந்தி தேவாः. ஓம் சத்யோ ஜாதம் பிரபத்யாமி சத்யோ ஜாதாய வை நமோ நமः. பவே பவேநாதி பவே பவஸ்ய மாம் பவோத்பவாய நமः. ஓம் வாமதேவாய நமோ ஜேஷ்டாய நம ஸ்ரேஷ்டாய நமோ ருத்ராய நம காலாய நம கலவிகரணாய நமோ பலவிகரணாய நமோ பலாய நம பலப்பிரமதனாய நம சர்வபூததமனாய நமோ மனோன்மனாய நமः. ஓம் அகோரேभ्यो तगोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वर सर्वभूतानां मा ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोऽहम्। ॐ हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः। ऋतगं सत्यं परब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः। सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु। पुरुषो वै रुद्रसन्महो नमो नमः। विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु। कद्रुद्राय प्रचेतसे मेडुष्टमाय तव्यसे वोचेम शान्तमगुं हृदये। सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्राय नियता प्रणता स्मताम्। ॐ साम्ब सदाशिव पंचायत देवताभ्यो नमः। प्रदक्षिण नमस्कारान् समर्पयामि। हरिः ओम्। गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपमश्रमस्तमं ज्येष्ठराजं ब्रह्मणः ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सेदसादनं श्रीमहागणाधिपतये नमः। हरिः ओम्। सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। ॐ गणाधिपाय नमः। ॐ धूमकेतवे नमः। ॐ गणाध्यक्षाय नमः। ॐ फालचन्द्राय नमः। ॐ गजाननाय नमः। ॐ ब्राह्म्यै नमः। महेश्वर्यै नमः। ॐ कौमार्यै नमः। वैष्णव्यै नमः। वाराह्यै नमः। ॐ इन्द्राण्यै नमः। ॐ चामुण्डाय नमः। ॐ श्री महाकाल्यै नमः। ॐ श्री महालक्ष्मी नमः। ॐ श्री महासरस्वत्यै नमः। हरिः ॐ। श्री केशवाय नमः। ॐ श्री नारायणाय नमः। ॐ श्री माधवाय नमः। ॐ गोविन्दाय नमः। ॐ श्री विष्णवे नमः। मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ श्रीकेशाय नमः। ॐ श्री पद्मनाभाय नमः। ॐ श्री दामोदराय नमः। ॐ सङ्कर्षणाय नमः। ॐ वासुदेवाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अनिरुद्धाय नमः। ॐ पुरुषोत्तमाय नमः। अद्योक्षजाय नमः। ॐ नारसिंहाय नमः। अच्युताय नमः। ॐ जनार्दनाय नमः। ॐ उपेन्द्राय नमः। ॐ हरे नमः। श्रीकृष्णाय नमः। हरिः ॐ। ॐ வேலு வேலு ஒரு ஒரு 2-3 மினிட்ஸில் நம்ம நைவேத்தியம் காட்டுவோம். அதை பஞ்சபாத்திர ஜலம் பூ துளசி வச்சுங்கோ. ஓம் மித்ராய நம. ஓம் ஸ்வயே நம. ரவயே நம. ஓம் சூர்யாய நம. ஓம் பானவே நம. ஓம் ககாய நம. ஓம் பூஷ்ணே நம. ஹிரண்யகர்ப்பாய நம. ஓம் மரீச்சயே நம. ஆதித்யாய நம. ஓம் சவித்ரே நம. ஓம் அர்க்காய நம. பாஸ்கராய நம. ஓம் ஸ்ராம்ப சதாசிவ பஞ்சாயதனவேதாभ्यो நம. நாம பூஜா சமர்ப்பயாமி. ஓம் யத்புருஷம் யதருஹு கதிதாவ்யகல்பயன் முகம் கிமஸ்ய கௌபாஹு காவூரு பாதாவுச்சேதே. ஓம் ஸ்ரீ சாம்ப சதாசிவ பஞ்சாயன தேவதாभ्यो நம. धूपमाग्रापयामि. ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत। ॐ श्री साम्ब सदाशिव पंचायत देवताभ्यो नमः। दीपं दर्शयामि. दीपानन्तरम् आचमनीं समर्पयामि. आचमनानन्तरं दिव्यपरिमళ पत्रपुष्पाणि समर्पयामि. हरिः ओम्. நைவேத்தியம் வச்சுங்கோ. நீ 3 வாட்டி நீர் சுத்தனம். ஓம் நமோ பகவதே வாசுதேவாய. ஹரிஹி ஓம். ஓம் பூர்புவஸ்வஹ தேவ 3 வாட்டி சுத்தனம். ஓம் பூர்புவஸ்வஹ 3 வாட்டி சுத்தனம் ஜலம். ஓம் பூர்புவஸ்வ தேங்காய் உடைக்கப்படலாம். உடையும் போடும். காயத்ரியா பக்ஷ்ய போஜ்ய ஃபல தாம்பூலாதீன சம்பிரோக்ஷ்ய சத்யம் त्वत्तेन परिषिञ्जयामि ऋतं त्वा. ஓம் காம் ஹரி ஓம். ஹரி ஓம். நமோ பிரம்மண்ய தேவாய கோபிராமண ஹிதாய ச ஜகத்பிதாய கிருஷ்ணாய கீதாமிருத துகே நம. ஹர ஹர நம பார்வதீபதி ஹர ஹர மகாதேவ ஸ்ரீ மகாவிஷ்ணவே நம. ஓம் சசங்கசக்கரம் சகீடகுண்டலம் சபீதவஸ்திரம் சரசீருவேக்ஷணம் சஹாரவக்ஷஸ்தலசோபிகௌஸ்துபஸ்ரீம் நமா விஷ்ணு சரணமம் பிரபத்யே. गजाननं भूतगणादिसेवितं कपित्थजम्बोबलसारभक्षितम् उमासुतं शोकविनाशकरं नमामि विघ्नेश्वरपादं। ओम साई नमो नमः, श्री साई नमो नमः, जय जय साई नमो नमः, सद्गुरु साई नमो नमः। ओम भूर्भुवः स्वाहा देवः सवितः सत्यं दुर्तेन प्रश्नयामि अमृतोपस्तनमसि। ओम प्राणाय स्वाहा, ओम अपानाय स्वाहा, ओम व्यानाय स्वाहा, ओम उदानाय स्वाहा, ओम समानाय स्वाहा, ओम ब्रह्मणे स्वाहा। हरिः ओम। चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुर्दाय च। हरिः ओम। श्री साम्ब सदाशिव पंचायतन देवताभ्यो नमः। यथा विहित नैवेद्यं निवेदयामि। आचमनीयं समर्पयामि, पुनराचमनीयं समर्पयामि, मध्ये मध्ये स्वादूतकं समर्पयामि, अमृताभिधानमसि उत्तरप्रोक्षणं समर्पयामि, हस्तप्रक्षालनं समर्पयामि, पादप्रक्षालनं समर्पयामि, पुनराचमनीयं समर्पयामि। हरिः ओम। दिव्यान्नं महानैवेद्यं निवेदयामि, ताम्बूलं समर्पयामि, नाളികേരം महानैवेद्यं निवेदयामि, नानाविधफलानि समर्पयामि। ओम द्राक्षाफलं महानैवेद्यं निवेदयामि, कदलीफलं महानैवेद्यं निवेदयामि, पूगीफलसमायुक्तं नागवलीधरेदं कर्पूरचूरसंयुक्तं ताम्बूलं प्रतिगृह्यतां ताम्बूलं समर्पयामि। हरिः ओम। नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगत्पिताय कृष्णाय गीतामृतदुगे नमः। हरिः ओम। नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगत्पिताय कृष्णाय गीतामृतदुगे नमः। हर नमः पार्वतीपते हर हर महादेव। ओम क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रतन्त्रेन्द्रौषध अस्त्रशस्त्राणि संवर संवर मृत्योर्मोचे मोचे। ओम नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरीताय सर्वदिक्षोभनगराय हुंबट ब्रह्मणे परं ज्योतिषे स्वाहा। ओम नीराञ्जनं सुमाङ्गल्यं कोटिसूर्यं समप्रभा यद्भक्त्या प्रदास्यं श्रीकृष्ण शरणं। ओम नमः। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ओम महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ओम भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात्। श्री साम्ब सदाशिव पंचायतन देवताभ्यो प्रसन्नार्घ्यं समर्पयामि। हरिः ओम हरिः ओम हरिः ओम। ओम नमो भगवते वासुदेवाय। हर हर नमः पार्वतीपते हर महादेव। राजाधिराजाय प्रसज्ञसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। उमा वा कुबेरा वै श्रवणाय महाराजाय नमः। ॐ पर्याप्त्या अनन्तरायाः सर्वस्तो मोदिरात्र उत्तम हर्भवति सर्वस्याप्त्यै सर्वं जयत्यै सर्वमेव तेनाप्नोति सर्वं जयति। हरिः ओम हरिः ओम हरि ओम। यो वेदान्तौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठिता तस्य प्रभूतिनीलस्य लीनस्य यः परस्य महेश्वर। ओम श्री साम्बशिवया शिव पंचायतन देवताभ्यो नमः। वेदोक्तमन्त्रपुष्पं समर्पयामि। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेखनासं महिमानस्सजन्ते यत्र पूर्वे साध्या सन्ति देवाः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्य मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः। ஆரத்தி முடிஞ்சிச்சு. ஓ சர்வ மந்திரம் ஒரு 2 மினிட்ஸ் இருக்கு. சர்வபூத கமனாய நமோ மனோன்மனாய நமஹ. இப்போ எல்லாருக்கும் தீர்த்தம் கொடுங்கோ. அகோரே ஏபியோ தகோரே ஏபியோ கோர கோரதரேபிய சர்வே ஏபிய சர்வ சர்வே ஏபியோ நமஸ்தே அஸ்து ருத்ரரூபேபிய. ஓம் தத்புருஷாய வித்மஹே மகாதேவாய தீமஹி तन्नो रुद्र प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोऽहम्। ॐ नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः। ॐ मृदगं सत्यं परब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। सर्वो वै रुद्रस्मै रुद्राय नमो अस्तु। पुरुषो वै रुद्रसन्महो नमो नमः। विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं जयति सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमोऽस्तु। कद्रुद्राय प्रचेतसे मेडुष्टमाय तव्यसे ओचेम शान्तमगं हृदये सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियता प्रणतास्मताम्। ॐ साम्ब सदाशिव पञ्चायतदेवताभ्यो नमः। प्रदक्षिण नमस्कारान् समर्पयामि। हरिः ॐ। कायेन वाचा मनसान्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय समर्पयामि। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वर। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। भगवान प्रसीदं प्रसीद। ओम सद्गुरु श्री शेषाद्रि स्वामिகள் பிரசாத சித்தியர்த்தம், சத்குரு ஸ்ரீ ராஜலிங்க சுவாமிகள் பிரசாத சித்தியர்த்தம், ஓம் உண்ணாமலை அம்மைத்தார் சமேத அருணாச்சலேஸ்வர சுவாமினே நம பிரசாத சித்தியர்த்தம், சத்குரு ஸ்ரீ ரமண மகர்ஷி பிரசாத சித்தியர்த்தம், காஞ்சி காமாட்சி மதுரை மீனாட்சி காசி விஷாலாட்சி தாயார் பிரசாத சித்தியர்த்தம், காஞ்சி காமகோடி பீடாதிபதி சந்திரசேகரேந்திர சுவாமிகள் பிரசாத சித்தியர்த்தம், ஓம் மாதா. வணக்கம் வணக்கம் வணக்கம். பூஜை ரொம்ப அமோகமாக நடந்து வேலு எல்லாருக்கும் ஆசீர்வாதம் சொல்லுங்க. வேலு உங்கள் வாயால் ஆசீர்வாதம் சொல்லுங்க. வெற்றிவேல் ஞானவேல் வீரவேல் சக்திவேல் வெற்றிவேல் முருகனுக்கு அரஹரோஹரா. முருகனுக்கு அரோகரா. அண்ணாமலைக்கு அரோகரா. வேலு எல்லாருக்கும் ஆசீர்வாதம் சொல்லுங்க. உலகளந்த பெருமான் அளவு அருளும் தென்னாட்டுடைய சிவபெருமானோட சக்தியும் காஞ்சி காமகோடி பெரிவா காஞ்சி காமாட்சி காசி விஷாலாட்சி காசி அன்னபூர்ணேஸ்வரி காசி விஸ்வநாத சுவாமி எல்லாரோட பிரார்த்தனையும் எடுத்துட்டு நம்ம பக்தர்களுக்கு ஒரு ஆசீர்வாதம் சொல்லுங்க உங்களோட வாயால். சக்திவேல் வீரவேல் வேலு ரெடியா? வேலு ஆசீர்வாதம் சொல்லுங்க. சொல்லுங்க. ஓம் அகாலமுக்திஹரணம் சர்வவியாதி நிவாரணம் சமஸ்த பாபாட்சயரம் சர்வதுக்க விநாசனம் ஸ்ரீ மகாவிஷ்ணு பாதோதகம் பாவன சுபம். ஓம் அகாலமுக்திஹரணம் சர்வவியாதி நிவாரணம் சமஸ்த பாபாட்சயரம் சர்வதுக்க விநாசனம் மகாவிஷ்ணு பாதோதகம் பாவன சுபம். ரெடி? யார் சொல்ல போறா? வேலுவா? வேலு வேலு வீடியோவில் வாருங்கோ. சீதாராமன் வேலுவை காட்டுங்கோ. பகவானையும் காட்டணும் வேலுவையும் காட்டணும். Ready ready. ஓம் சத்குரு ஸ்ரீ சேஷாத்ரி சுவாமிகள் திருவடிக்கே எல்லாம் வல்ல இறைவன் அண்ணாமலையார் உண்ணாமலை அம்மன் அருளோடும் மகான் சேஷாத்ரி அருளோடும் நம் குரு ராஜலிங்க சுவாமிகள் அருளோடும் உலகத்தில் உள்ள அனைத்து சேஷ பக்தர்களும் நல் ஒழுக்கத்துடனும் நல் முன்னேற்றத்துடனும் உடல் ஆரோக்கியத்துடன் இருக்கவும் வியாழக்கிழமையான பூஜையானது சிறப்பாக நடைபெற்றது. உலகத்தில் இனி எந்த போர் என்ற எண்ணம் இல்லாமல் அறப்போர் என்ற எண்ணத்தோடு வாழ இறைவனை மனதார வேண்டுகிறோம். எல்லோருக்கும் எல்லோர் வாழ்விலும் வளம் பெற இறைவன் அருள் பெற எல்லோரும் சேஷபக்தத்தின் சார்பாக கூட்டு பிரார்த்தனையில் சேஷனையும் குருவையும் அண்ணாமலையாரையும் இங்கிருக்கும் அனைத்து சித்தர்களையும் வணங்குகின்றோம். எல்லோர் வாழ்விலும் வளம் பெற நாங்கள் வணங்கும் ஒரே ஒரு கோரிக்கை என்னவென்றால் உலக போர். சன்னதானத்தில் சமர்ப்பிக்கின்றோம். ஓம் சத்குரு ஸ்ரீ சேஷாத்ரி சுவாமிகள் திருவடிக்கு. சார் ஓ, ரொம்ப நன்றி. பூஜை ரொம்ப அமோகமாக நடந்தது. வேலு சிவாச்சாரியர் வேலுக்கு ரொம்ப நன்றி. ஓம் சத்குரு ஸ்ரீ சேஷாத் சுவாமிகள் திருவடிக்கு. எல்லாருக்கும் பிரசாதம் விநியோகம் பண்ணுங்கோ. ஓ சந்திரசேகர சார் நமஸ்காரம். ஓம் கரச்சரணகிருதம் வா காயஜம் கர்மஜம் வா சிரவணநயனஜம் வா மானசாபராதம் விகிதம் அவகிதம் வா சர்வமேதக்ஷமஸ்வ சிவசிவ கருணாப்தே ஸ்ரீ மகாதேவ சம்போ. ஓம் நம சிவாய, ஓம் நம சிவாய, ஓம் நம சிவாய. சார் நாம்.